আরেক্কান জিনিসর শাস্তি আল্লাহ দুনিয়াত দিবো, ইয়ান অইলদে যারা হক্কানি ওলামায়ে কেরাম অলর বেয়াদবি গরে। দিবো আল্লায়, দের, সামনে আরো দিবো। এক্কা দেরি অইলেও আল্লাহ বেশি দয়ালু দে সুযোগ দিয়ে দে। বউত মাইনষে এন ন হয় নে? আমার মা, ফেরইন্নত্তু বারা বেশ গরেদ্দে, ন কা গরের আল্লায়, ঠাইম ন ধরিবো নব, ঠাইমর বাত্তি ধরিবো না। আরো ধরি গেলে একজনরে, ইতে দেহাই দিতে আরো জনরে, হদ্দে ইবারে কেন ন ধরর? কিরে, এতদিন মাইনষরে বুঝাই দে কি? يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه. হইয়্যে দে? আঁরা নবীর লাই বিরোধিতা গরেদ্দে, নবীর শানত বেয়াদবি গরেদ্দে, ইন বরদাস্ত গরিত ফাইজ্জাম দে। নেত্রীর ব্যাপারে কিছু হইলে বরদাস্ত গরিত ন ফাইজ্জাম। আঁই যে কিয়া ওডা? হদ্দে আঁরা জানত্তুনও বেশ ভালোবাসি। কিয়া? হদ্দে আঁরাল্লা কি ন গরে? ইয়া, কিয়া হই ন গরে ফান গরি গেইয়্যে। কিয়া? ইন আজিয়া দিন 1500 বছর আগে আল্লাহ কোরআনত হইয়্যে দে, হদ্দে, পৃথিবীত যত বড় বড় রাজত্ব গরি গেইয়্যে দে, বড় বড় বাদশা, বেগ্গুনর ইতিহাস সহ। যেতদিন ফইয্যন্ত জুলুমর শেষ সীমাত ন ফোঁছিবো, আল্লাহ অ্যাকশন ন লয়। যেঁত্তে জুলুমর শেষ সীমাত ফোঁছে গই, তহন আল্লাহর এক্কান নিয়ম দে, দুশমন যিবা যত বড়, ধরিবো দে তত ছোড জিনিস। ইয়ান আল্লাহর এক্কান নিয়ম। দুশমন যিবা যত বড়, ধরিবো দে ছোড জিনিস দি। যেন নাকি নমরুদ্দে। ও হত্ত দুশমন আল্লাহ, তামাম পৃথিবীর মইধ্যে রাজত্ব গরি গেইয়্যে দে। তামাম পৃথিবী বিখ্যাত বাদশা নমরুদ। শুধু বাদশা দে ন, ইতে খুদা ফইয্যন্ত দাবি গরি গিয়ে। খুদা দাবি গরি গিয়ে দে ন। ইতে বলে, এনে তো মানুষ মারেদ্দে মারের, আল্লাহরে তো মারি ফেলাইতে চাদ্দে, নাউজুবিল্লাহ। سوی او خصم که تیر انداختا، پشهٔ کارش کفایت ساختا. آه که اعدا را به دریا در کشید، ناقه را ز سنگ خارا برکشید. শেখ ফরিদুদ্দিন আত্তারে হদ্দে, নমরুদ্দে ক্ষমতা ফাই আল্লাহল্লা বেয়াদবি গরি গিয়ে, আল্লাহ ইতারে ধরিবল্লাই আতি ন ফাটাই। উগ্গো কি দি ধইজ্জে দে? শুধু মুশা, এই ইন্দি কইছে নি? শুধু মুশা না, কি মুশা? লেং মুশা দিয়ে ধইজ্জে দে। ও আল্লাহ, তোর তো দুনিয়া বিখ্যাত বাদশারে লেং মুশা দি হাই ফেলাবি নে? হদ্দে আঁর নিয়ম অইলদে দে, দুশমন যত বড়, ধরিবো দে তত ছোড জিনিস দি। ধরি, নমরুদ্দরে ধরি গিয়ে দে লেং মুশার। আল্লাহ হদ্দে, লেং মুশা, তোত্তু চিল্লা লাগা ফরিবো। হয় আল্লাহ, হন মসজিদ? মসজিদত না, তো বাদশার ব্রেইনর ডাহা দি। আল্লাহ, হদিন থাকা ফরিবো? হদিন না, 40 দিনর আগে ন আবি। হদ্দে কিয়া? হদ্দে কমবখত মলউনে আঁর খলিল ইব্রাহিমরে অইনত 40 দিন রাইক্কে, তুইও 40 দিন ফুরাইয়েরে আবি দে, 40 দিনর আগে ন নইলিস। ইন এডে বন্দায় বুঝিবার হনো কুল আছে নি? পৃথিবী বিখ্যাত বাদশা হাই ফেলাইয়ে দে লেং মুশায়। আর উগ্গো পৃথিবী বিখ্যাত বাদশা আছিল দে ফেরাউন। কি? ফেরাউন। ফেরাউন ইয়ান হনো ইবার নাম নয়। ইন মিশরত যত রাজা আইবো বেগ্গুনর উপাধি অইলদে ফেরাউন। এইল্লা হদিন দেশীয় রাজার উপাধি আছে। রুম, ইতারারে হয় দে কাইসার, রুমর বাদশারে। ফারস্যর বাদশারে হয় দে কিসরা। এইল্লা বিভিন্ন দেশর রাজার হদিন আলাদা টাইটেল উপাধি থাকে। ফেরাউন ইয়ান হনো ব্যক্তির নাম ন, মিশরর রাজার উপাধি অইয়ে দে কি? ফেরাউন। ফেরাউনর আসল নাম অইয়ে দে রাইয়ান ইবনে উসাইদ। রাইয়ান ইবনে উসাইদ। এই ফেরাউনরে আল্লায় ধইজ্জে দে কি দি? মাইজ্জে দে কি দি? ফানি দি। এত রাজা আল্লায় শেষ গরি দিয়ে দে ফানি দি। আবু জাহেলিয়া হত বড় দুশমন, মাইজ্জে দে কি দি? মুআজ, মুআউয়াজ দুয়া গুরা ফোয়া দে। হদ্দে গুরা ফোয়া কেনে ফারিবো? কেনে ফাইজ্জে চা গই। এডে ভিতরদি অবশ্যই আল্লাহর হুকুম আছে দে। আর নইলে এত বড় আবু জাহেল এত বড় উগ্গা কাফেররে বড় বড় সাহাবায়ে কেরাম অল হনিক্কা মারিত ন ফারে। আল্লাহ ইতারে আবু জাহেলরে মারাইয়ে দে হারা দায়? দুয়া গুরা ফোয়া, উগ্গার নাম মুআজ আর উগ্গার নাম মুআউয়াজ। মারেদ্দে তো বুখারী শরীফর মধ্যে আছে দে, মারেদ্দে তো জরাদ্দে আবু জাহেলরে, তো বলিতে হদ্দে, আঁরে জরাইলে গর্দন উগ্গা লাম্বা গরি রাখিস। কিয়া, নেতাগিরি ফেলাই ফারেদ্দে। মানে, হদ্দে স্যার, গর্দন লাম্বা কিয়ল্লা রাখা ফরেদ্দে? হদ্দে আঁরে যেত্তে এডে তোরা হাডিয়েরে যাই যাবি গই, আঁর ওয়ারিশ অল আঁরে তুয়াইতো ন আইবো না? তো তুয়াইতো আইলে বেগ্গুনর আগদ্দি আঁরে দেহা যান, হল্লা উগ্গা লাম্বা গরি রাখি। দেইক্কো দে? এতল্লা হদ্দে, ওডা কলেজ ভার্সিটির ফসা ফোয়া এক্কান দি অইয়েরে এত্তর মুসিবত কেনে দূর গরি, ইন ফাঁচ জনে গরি কি দে ন? ইন তো 5 মে চোগর ফানি শুরু অইয়ে। দীর্ঘ 15 বছর ফইজ্জন্ত জুলুমর যেত্তে নাকি মজলুমর আহাজারি আল্লাহর হাঁছে ফোঁইছ্যে গই। আল্লাহ হদ্দে, আবরাহা বাদশার যেভাবে নাকি জুলুমর যেত্তে নাকি মেয়াদ শেষ অইয়ে, শেষ পর্যায়ে গেইয়ে, আঁই ফাকওয়ালা আবাবিল ফাটাইয়েরে আঁই আবরাহারে ধ্বংস গইর্গি, ইয়ো যেত্তে জুলুমর একেবারে শেষ পর্যায়ে ফোঁইছ্যে, ফাকসারা আবাবিল ফাটাইয়েরে এই জুলুমর প্রত্যাখ্যান গইর্গি। ইন হনো ব্যক্তির উঅর ন, ইন আল্লায় দান গইর্গে দে। এই ইয়ান বুঝা ফরেদ্দে। যে আল্লায় আঁরারে দান গইর্গে, এই আল্লাহ ইবারে যদি খুশির ঠেলার মধ্যে ভুলি গেইয়ে গই দে অয়, মজলুম আছিলাম দুন, যদি এহন আবার নিজে জালেম বনি গেইয়ে গই দে অয়, সামনে অইত ফারে প্রাইমারি স্কুলর ছাত্র দিয়েরে আঁরারে আবার আল্লায় মজলুম বানাই দিবো। চলাফিরা গইত্তে খুব হুঁশিয়ার, সতর্কতা অবলম্বন গরা ফরিবো। আঁর দ্বারায় যেন নিরীহ মানুষ কষ্ট ন ফায়, সাধারণ মানুষর জানমাল যেন আঁর দ্বারায় ক্ষতি ন অয়, ইয়ান খুব সজাগ থাকা ফরিবো। কিয়া, সাধারণত বিজয়ী জাতি আনন্দ উল্লাসর মধ্যে ফরিয়েরে মানবতা ফইজ্জন্ত ফোয়ারাই যায়। অথচ রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা বিজয়ের পরে যে আচরণ গইর্গে, আঁরাত্তুন এই মন মানসিকতা রই যায় গই। আর নইলে তারা এবং আঁরার মাঝখানে পার্থক্য কি? একই ইন they না? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেভাবে মক্কা বিজয়ের দিন সাধারণ ক্ষমা ঘোষণা গরি দিয়ে, মানুষ অলরে ক্ষমা গরি দিয়ে, ক্ষমা গরি দিয়ে। ইয়ানই তো আল্লাহর পয়গম্বরর আদর্শ। যারা হক্কানি আলেম অলর লয় বেয়াদবি গরে, আল্লাহ শাস্তি দুনিয়ার মধ্যে দিয়েরে দেহায়। কিয়ল্লা দে? তামাম পৃথিবীর মানুষরে এই শিক্ষা দিবল্লা, খবরদার, আলেম অলর লয় বেয়াদবি ন গরিবা। বেয়াদবি যদি গরিগিয়ো দে অয়, তুঁই কিছুদিন টিকিবা দেরি, বেশি দিন ন টিকিবা। আঁই এক্কান হতা হামিশা হই, এক গজা হই, ইয়ে হইতে নই, না হইতে হই হই আইতে, ও, সংখ্যায় বেশ অইলে, শক্তিশালী বেশ অইলে বেশি দিন টিকে দে, এ হতা ভুল। মানে, আঁই সংখ্যায় বেশি, বেশি দিন টিকতাম না। আঁই শক্তিশালী বেশি, বেশি দিন টিকতাম না। তো আল্লাহ টিকাইলে টিকে দে। আল্লাহ মানুষর গালর ভিতর দাঁত হউয়া? কি গনা গরিবো নব? হঅ না, হউয়া? 32। দর নে নরম? দর। জিব্বা হউয়া? দর নে নরম? দাঁত সংখ্যায়ও বেশি, হঅ না, শক্তিশালীও বেশি, জিব্বা সংখ্যায়ও কম, আবার দুর্বলও বেচারা। দাঁতে হানে হনো ডইল্যা কুয়াইশা ফাইলে, ফাঁত গরি হন মাইল্লে চোগদি ফানি বাইর অই যায়। আর জিব্বার হাম কি? দাঁতর মধ্যে এক্কান গুস্ত বাজি লইতে ঠেলি ঠেলি হনো মতে দাঁতরে ফরিষ্কার রাখা। চাই আখলাক জিব্বা। আচ্ছা, মরিবার আগে দাঁত ফরে নে জিব্বা ফরে? কিয়া? সংখ্যা বেশ নয় নে? শক্তিশালী বেশ নয় না? তো ধাক্কা গরি যার গই, জিব্বা না ফরান আছিল। আল্লাহ হদ্দে বন্দা, তোরে ক্ষমতার মালিক বানাই, তোর পক্ষে জনগণর সাপোর্ট বেশি, বেগ্গিন ঠিক আছে, তুই সংখ্যায়ও বেশি, সমস্ত প্রশাসন তোর আতত, বিচার বিভাগ তোর আতত, মন্ত্রণালয় তোর আতত, ইনত্তুন তুই অহংকারী ন বনিস, ডেইলি একবার আয়না উজু চা গই, তোর মুখর ভিতরে আঁই আল্লায় 3200 দাঁত দিলাম, এক্কান জিব্বা দিলাম, দাঁতুন আবার শক্ত বেশি, জিব্বা নরম বেশি, মরিবার আগে দাঁত বেগ্গুন ফালাই জিব্বারে রাহিয়েরে, তোরে আঁই হতার সবক দিয়ি দে, তোর সংখ্যা বেশি বুলি, শক্তিশালী বেশি বুলি, বেশি দিন টিকিবি, এই ধারণাত্তুন তুই বাইরে যা গই। আঁই আল্লায় যারে টিকাই, ইবা টিকিবো দে, এই ধারণার মধ্যে তুই আই যা গই। ইয়ান তোরে আঁই বুঝাইয়ি, তুই ন বুঝস কা? ইয়ান দাঁতর মলই দি বুঝাইয়ি দে না, আর দাঁত দি বুঝাইয়ি দে। ডেইলি আয়না চস যে, বেরাশ গরিয়েরে, এন গরি আয়না চস যে, এক্কা গরি চিন্তা গরি না। ক্ষমতার মালিক কেবলমাত্র হন? قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير. এতল্লাই আলেম অলর লই ইজ্জতর মামলা গরি। ইবা যেই ঘরানার আলেম হোক না কেন, যেই মতাদর্শর আলেম হোক না কেন, ইবা একজন শরীয়তর আলেম। ইবারে ইজ্জত গরিবা, তামাম পৃথিবীয়ে তোঁয়ারে ইজ্জত গরিবো। আর যদি আলেমর লই বেয়াদবি গরি গিয়ো দে, বেশি সময় ন লাগিবো। আল্লায় মুহূর্তর ভিতর কিছু সময় দের দিন, আল্লাহ দয়ালু দে তোরে সংশোধন গরিবার লাই। তারপরেও যদি তুই সংশোধন ন অস, আল্লাহ আঁই ধরিয়ুম দে, এন ধরা, ফিছে ফিরিত ফাইত্যি ন। আর কিয়র খবর লইত ফাইত্যি ন। ইন অইলদে আল্লাহর ওয়াদা। এতল্লাই ভরসা, নির্ভর আঁরা গরিয়ুম দে হার উঅর? সেনাবাহিনীর উঅর? সমন্বয়ক ইতারার উঅর? কলেজর ফোয়ালর উঅর? না, না। হনো কিয়র উঅর ন ভরসা। নোবেল প্রাপ্ত ব্যক্তির উঅর? নোবেল পুরস্কার পাইছে ইবার উঅর? না, না। وعلى الله فليتوكل المؤمنون। ইমানদারে ভরসা গরিবো দে কেবলমাত্র হার উঅর? আল্লাহর উঅর ভরসা গইল্লে লাভ কি? আফতরে ফথ বানাই তোঁয়ারে বাঁচাই লইবো। জিনিসর উঅর ভরসা গইল্লে, যিয়ানর উঅর ভরসা গরিবো, ইয়ানত ডুবাইয়েরে মারিবো দে। যিয়ান লইয়েরে এতদিন নাইস্যে, ইয়ানত্তু গ্রেফতার গরি ফেলাইতো মানে। কিন্তু বুঝতে না? যে জিনিস লইয়েরে এতদিন নিজর বুকর মধ্যে লাগাই রাইক্যে, ইয়ানত্তু ধরি ফেলাইয়ে দে। আরো ধরি গিয়ে দে একজনরে, ইতে দেহাই দিয়ে আরো জনরে, হদ্দে ইবারে কেন ধর? কিরে, এতদিন মাইনষরে বুঝাইয়ে দে কি? يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه. হইয়্যে দে, আঁরা নবীর লাই বিরোধিতা গরেদ্দে, নবীর শানত বেয়াদবি গরেদ্দে, ইন বরদাস্ত গরিত ফাইজ্জুম দে। নেত্রীর ব্যাপারে কিছু হইলে বরদাস্ত গরিত ন ফাইজ্জুম। আঁই যে কিয়া অইলো? হদ্দে আঁরা জানত্তুনও বেশ ভালোবাসি। কিয়া? হদ্দে আঁরাল্লা কি ন গরে? ইয়া, কিয়া হই ন গরে ফান গরি গেইয়্যে। কিয়া? ইন আজিয়া দিন 1500 বছর আগে আল্লাহ কোরআনত হইয়্যে দে, হদ্দে, কিয়ামত ন বুঝিলে, কিয়ামত অইবো দে ইয়ান যদি তারা ন বুঝস, মাঝে মাঝে আইলে কিছু ঘটনা ঘটাই। যেনে কি করোনা দিয়েরে এক্কান বুঝাইয়্যে দে কিয়ামতর দিন কিয়ার কিয়া ন অইবো। এলাকা এক্কানত করোনা বাগি বলে রাতে গেইয়্যে ন যায়। ইয়ে তুঁই যিবাল্লা পুরা জীবন উৎসর্গ গরি দিয়্যো, তোঁয়ারে ফেলাইয়েরে কিনারে দি গেইয়্যে দে, কি বুঝিলা দে? কিয়ামতর মাঠর মধ্যে আল্লায় যে হইয়্যে, ভাই ভাইয়ত্তুন দেই যাইবোই, মা ফোয়াত্তুন দেই যাইবোই, বাপ ফোয়াত্তুন দেই যাইবোই, বন্ধু বন্ধুত্তুন দেই যাইবোই, নেতা কর্মীত্তুন দেই যাইবোই, প্রধান দলীয় কর্মী বেগ্গুন ছাড়ি দেই যাইবোই। ইন যে 1500 বছর আগে আল্লাহ কোরআনত হইয়্যে, ইয়ানর এক্কান প্রমাণ দিয়ে দে আল্লাহ। আর কিছু ন। কিন্তু দেহা যাইবো ফুরান হাম অইয়ে দে নতুন গরি। ইন লাগে হইয়ে। এতল্লা ভরসা বন্দার উঅর ন, ভরসা হার উঅর? মুসা আলাইহিস সালাম যেত্তে ফেরাউন্নে ফিছদি দুঁরার, সামনে ফরি গিয়ে দে সাগর, হন সাগর? লোহিত সাগর, নীল দরিয়া ন, লোহিত সাগর। মুসা আলাইহিস সালামর আতত আছিল দে হুজুর উগ্গা লাডি। বেশি কিছু ন, উগ্গা লাডি। ফেরাউন্নে দলবল লইয়েরে ফিছদি দুঁরার। এহন মুসা আলাইহিস সালাম বাজি গিয়ে। সামনে সাগর, ফিছে ফেরাউন। মুসা আলাইহিস সালামর ফোঁয়ারে আছিল দে উন হঅদ্দে, قال أصحاب موسى إنا لمدركون. অ মুসা, ইন কেন গইল্লি? হঅ, কেন গইল্লাম? এতে আঁরারে তো ইয়া বাজাই দিলে, ফিছদি ফেরাউন, সামনেদি দরিয়া, আঁরা যাইয়ুম হইক্কে? এডে জাম মাইল্লেও মরা, ফেরাউন্নে লগ ফাইলেও মরা। ইয়া আঁরারে তো লেঙ্গা হলত বাজাই দিয়ে তুই। অ, কেন গরি দিয়া? ইয়া যাইয়ুম হইক্কে হইদ্দে। অ তো ওডা বেকুব। তুই ফিছদি ফেরাউন্নে দেইক্কস, সামনে দরিয়া দেইক্কস, উঅরে আল্লাহ আছে দে ন না? তুই আল্লাহর উঅরে ন ভরসা গরিবি? হঅ তো কি গরিবে গর। তো মুসা আলাইহিস সালাম আল্লাহরে হঅদ্দে, আল্লাহ, এহন ইতারা এন হঅদ্দে। আল্লাহ হঅদ্দে, অ মুসা, তুঁই চিন্তা ন গরিয়ো, তোঁয়ার আতত লাডি আছে দে ইবা দিয়েরে সাগরত বাড়ি মারো। সাগর হইক্কে? হন্দি? সামনে। দুশমন হন্দি? ফিছনে। আল্লাহ বাড়ি মাইত্তো হঅদ্দে। ইন দেমাগে ধরের নে, বুদ্ধিয়ে হঅর নে, সায়েন্সে হঅর নে? এই যিয়ত মানুষর দেমাগ, বুদ্ধি, বিদ্যা, সায়েন্স, বিজ্ঞান যিয়ানদি সারেন্ডার গরে, ইয়ানদি আসমানি এলম, কোরআনর এলম, ওহি মাত্র শুরু অয় দে। তামাম দুনিয়া হইবো দে কি? ধরো, এই এলাকার কিছু ফোয়ারে দুঁরার, দুশমনে দুঁরার, আতত লাডিও আছে। সামনে যাইয়েরে দেহে দে বিরাট উগ্গা ডেবা লাগবো, সদ্দ ইস্কন্দরর না। উঅর মিক্কা ফাল্লাইবারও জাগা নাই, কুরিবারও জাগা নাই, আতিয়ার নাই। তো মাইনষে কি হইবো? ওডা যেদ্দুরত আছে এদ্দুরত ঘুরে দাঁড়াও। কি হইবো দে? ইক্কে যেত্তে আর যাই ন ফারের, আতত লাডি আছে দে ইবা দি থিয়াই যাবি। হমাসন দুশমন যিক্কে ইক্কে ইক্কে এন গরি বের গিয়ে অইলো। উগ্গা বাড়ি হাইলেও বন্ধ অইবো। হ্যাঁ, হইবো দে ন? কিন্তু আল্লাহ হঅদ্দে ডাইরেক্ট উল্টো কি? দুশমনে দুঁরাদ্দে ফিছদি, আল্লাহ বাড়ি দিতে হঅদ্দে সামনে। ইন বন্দার বুঝুন ন এরিয়া। মুসা আলাইহিস সালামে কওম অলরে হঅদ্দে, আঁই আল্লাহর হতা হই, আল্লাহ সামনে দরিয়াত বাড়ি দিতে হঅর, মাইনষে হঅদ্দে হতা হঅদ্দে, বেকুব্বি হতা। আঁরার দুশমন অইয়ে দে ফিছদি, বাড়ি কা সামনে দিতে হঅর? হঅদ্দে আল্লাহ ফেরাউন্নরে দুশমন মনে অদ্দে ন গরেদ্দে, ইতারে তো ডুবাই ফেলাইবো দে ইয়ান আল্লাহ জানে। এতল্লা ফিছে চাই লাভ কি? ইতে কুত্তর না গেউ গেউ গরক গই। তোঁয়ার হাম অইয়ে সামনে যন, তুঁই সামনে বাড়ি মারো, বাড়ি মারানোর সাথে সাথে রাস্তা অই গেল। মুসা আলাইহিস সালাম যারগই। আচ্ছা, মুসা আলাইহিস সালামর ভরসা রাস্তার উঅর না আল্লাহর উঅর? এতল্লাই আফতরে ফথ বানাই ফার গরাই দিয়ে। ফেরাউন আইস্যে। আইয়েরে আফসোস গরের, অত মুসা, দরিয়ায় আঁরে চিন্নে, তুই ন চিনলি দে না? লোহিত সাগরে হঅদ্দে, বইন ফুত, তল্লা দোয়া গরিতে বউত দিন অইতো, তল্লা কাজ আজি গরিবল্লাই আই। এহন ফেরাউন্নর ঘুড়া যিবা আছে ইবা ন লামে, কিয়ল্লা ইবা আজাব অইবো দে ইয়ান দেহের। ঘুড়া ইবা ন লামে। এহন লামাইবো কেন গরি? আল্লাহ জিবরাইলরে হঅদ্দে, ফেরাউন্নর ঘুড়া তো ন লামের, তুঁই উগ্গা বেহেস্তত্তুন ঘুড়া লইয়েরে ইবার আগদি যও গই। উগ্গা লামিলে আগুন বেগ্গুন লামিবো। এন নয় নে? জিবরাইলে বেহেস্তত্তুন ঘুড়া উগ্গা লই ফেরাউন্নর ঘুড়ার আগদি যেত্তে চলাইয়েরে গেইয়ে, ফেরাউন্নর ইবা লাইম্মে, এহন নেতার ঘুড়া যেত্তে লামি গেইয়ে, কর্মীর ঘুড়া বই থাইত ফারের না? নামাজ। নেতা উগ্গা মিক্কেদি গেইয়ে, হঅদ্দে ইন্দি যেত্তে ইবা গেইয়ে, আঁরা কে যাই, গিরিয়েরে বেগ্গুনে ধরিয়েরে বাঁধি ফেলাই, যা। যেত্তে নাকি ফেরাউন্নর ঘুড়া ইবা, যেত্তে দলবল সহ লই ঘুড়া লইয়েরে ঠিক লোহিত সাগরর মাঝখানে গেইয়ে, ফেরাউনে মাঝখানে যনর ফরে ফানিয়ে বলে আল্লাহরে হঅদ্দে, আল্লাহ রে, এত্তর উগ্গা জালেম, এত্তর উগ্গা দুশমন, আঁর ইন্দি যারগই দে, আঁরে এক্কা অনুমতি দঅ না, ইতার লাই কাজাজি গইত্তাম। আল্লাহ হঅদ্দে, যা গর গই। এমন ভাবে ফানির মইধ্যে বেড়াই ধরি গিয়ে দে ফানিয়ে, এনে উল্ডি যারগই, হতন এক্কে ডুবি যারগই, হতন ফানি এক্কে গরের, এন গইত্তে গইত্তে মরিবার অক্ত অইয়ে। এই টাইমর মইধ্যে ফেরাউনে হঅদ্দে, আমান্তু আন্নাহু লা ইলাহা ইল্লাল্লাযী আমানাত বিহি বানু ইসরাইল ওয়া আনা মিনাল মুসলিমিন। ইয়ে বলে ইমান আনের। আরো কেনগরি ইমান আনের দে? আমান্তু, আঁই ইমান আইন্যি। হইল্যা, আন্নাহু লা ইলাহা ইল্লাল্লাযী আমানাত বিহি বানু ইসরাইল। বনি ইসরাইলে যেই রবর উঅর ইমান আইন্যে, এই রবর উঅর আঁই ইমান আইন্যি। ওয়া আনা মিনাল মুসলিমিন, আঁই এহন একজন মুসলমান, ফাক্কা মুসলমান। আল্লাহ কি হঅদ্দে? আল আন। ইয়ান কি ইমান আইন্যে যে, হ্যাঁ? ওয়া ক্বাদ আসাইতা ক্বাবলু ওয়া কুনতা মিনাল মুফসিদিন। তুই তো ইসসে পহিলে ইন্টারন্যাশনাল টেররিস্ট থা। তুই তো ইয়ার আগত্তু বেডা শীর্ষ সন্ত্রাসী আছিলি। এহন ইমান আনদ্দে নাকি? এই জিবরাইল, ফুট খোঁজিল গালর ভিতর ঢুকাই দে। ইতার ইমান কবুল অইতো ন। ফেরাউনরে ডুবাইয়ে দে রাস্তা হন্নত? মুসা আলাইহিস সালামরে যিবা দি ফার গরাইয়ে, ইবা। এহন প্রশ্ন অইয়ে দে, একজনরে ফার গরাই দিলে আরেকজনরে ডুবাইল কে? ওই ইমান লই বেশ কম। ফেরাউনর ইমান রাস্তার উঅর ন, হার উঅর? ফেরাউনর ইমান অইয়ে দে আল্লাহর উঅর ন, হার উঅর? রাস্তার উঅর। আর মুসা আলাইহিস সালামর বিশ্বাস অইয়ে দে, তাওয়াক্কুল, ভরসা অইয়ে দে আল্লাহর উঅর, রাস্তার উঅর ন। এতল্লা আল্লাহ রাস্তা বানাই মুসা আলাইহিস সালামরে ফার গরাই দিয়ে, ফেরাউনে যেহেতু আল্লাহর উঅর ভরসা ন গরি রাস্তার উঅর ভরসা গরিয়ে, এই রাস্তা ইবার মইধ্যে ডুবাইয়ে। এতল্লা ও ইমানদার অল, ও মুসলমান অল, ভরসা সেনাবাহিনী ন, ভরসা নোবেল প্রাপ্ত জয়ী মানুষ ন, ভরসা হনো স্টুডেন্ট ন, ভরসা হনো দল ন, সমস্ত ইমানদারর তাওয়াক্কুল ভরসা কেবলমাত্র হার উঅর? যদি আল্লাহর উঅর ভরসা ন গরি দে, মুসিবত ইবা আবার আনিবো। অইন্য হনো মাধ্যমে লই যাইবো। ভরসা আল্লাহর উঅর রাখো। আল্লাহ চাইলে ইনশাআল্লাহ বাংলাদেশর মুসলমান অলরে আল্লাহ চাইলে এই রহমতর এক্কান ফয়সালা গরি গিয়ে আল্লাহ এভাবে গরি শান্তিময় দেশর মানুষ শান্তিয়ে কোরআন হাদিস মতো, ইসলাম মতো নিজরে মুসলমান হিসাবে পরিচয় দিয়েরে চলাফিরা গরিত ফারে ফান স্বাধীনভাবে, এই পরিস্থিতি ইয়ান আল্লাহ আঁরার দেশর মধ্যে দায়েম এবং কায়েম রাখুক, আমিন। তইলে দুইয়ান জিনিসর শাস্তি আল্লাহ দুনিয়াতও দিবো, আখেরাতও কিন্তু আছে।